News media, social media rogo chwng nukha, bwrwi bwsa chwrai khoroknwi romphre sopre khlaijagwi Sagor Marak bumungwi khoroksa chwla bai tongjakmani kokrok. Khoroknwi bisingo khoroksa khe bisi 17 umorni bwrwi tei masa hwnkhe bisi 14 ni bwrwi. Patimungni kokno rwgwi nokni borok tei kami amchaini borokrok sai manwi paithago Sagor Marakni bumungwi FIR swi rwlaio Teliamura thanao. Phiyaba nukjakha police rokni bwkhaktwi aswk kaham khe samung homungrok tangjakmani. Patimungno rwgwi chwrai bwrwi bwsarokno naikol phang wngwi chongjajak Tripura hasteni commissioner wngwi borom gwnangjwk Jayanti Debbarma bai Sormili Chaudhury thanglaikha a bukhukjwk khoroknwi romphrejaknaini nogo tei dal bidal kokno swngwi sawi manbaikha tei jai jai khe a bwrwi bwsa kwnwino haphangni bwkhaktwi naikolnani kokrokbo sawi rwkha tei police roknobo ahaino Sagor Marakni sakao majra berwi saklai rwkha Jayanti Debbarma. আসলে এখানে গতকালকে আমরা মিডিয়ার মারফত জানতে পেরেছি যে এটা চাকমাঘাটের ভূমিহীন কলোনি। এখানে দুই বাচ্চা মেয়ে, কয়েকদিন আগে, ওরা ভালো করে বলতে পারছে না কবে হয়েছে ঘটনাটা, নির্যাতিতা হয়েছে। তো এই তদন্তের খাতিরে আজকে আমাদের এখানে আসা। এখানে এসে দেখলাম তেলিয়ামুড়ার পিএস থেকে ওনারা খুব চেষ্টা করছেন অপরাধীকে ধরার জন্য। অপরাধীর নাম কি যেন, মারাকটা? সাগর মারাক। ও, সাগর মারাক। সাগর মারাক, ও নাকি এরকম ঘটনা করেছে। দুইজন ছোট ছোট বাচ্চা মেয়ে, যাদের বয়স এখনো 10 বছরও হয়নি, একজন 7 বছর, একজন 8 বছরের মেয়ে বাচ্চা। সেই তদন্তের খাতিরে আমরা এখানে আসলাম এবং পরিবারের সাথে দেখা করলাম এবং মেয়ে দুটির সাথেও আমাদের দেখা হয়েছে। মেয়ে দুটি এখন খুব ভালোই আছে, কিন্তু অপরাধী এখনও ধরা পড়েনি। আমরা চেষ্টা করছি অপরাধী যেন তাড়াতাড়ি ধরা পড়ে এবং পিএস থেকেও আমরা ওদেরকে অনুরোধ করেছি যে অপরাধী যেন, সাগর মারাক তাড়াতাড়ি যেন ধরা পড়ে এবং এটা সঠিক তদন্ত যাতে হয়। এই ধরনের ঘটনার পরিপ্রেক্ষিতে কি বলবেন? আসলে এটা খুব দুঃখজনক ব্যাপার, মানে আমাদের সমাজ এখনো সচেতন হয়নি। আর যে কাজ করেছে ওই যে মারাক ছেলেটিও, এটাও অল্প বয়সীও, তাই অভিভাবকদের সব থেকে সচেতনতা বৃদ্ধি করতে হবে যাতে কোনো বাচ্চা যেন এইভাবে নির্যাতিতা না হয়। क्या आपका भी सपना है कि आपका बच्चा मेडिकल फील्ड में जाए, लेकिन आपको ये समझ नहीं आ रहा कि आपके बच्चे के लिए कौन सा इंस्टीट्यूट बेस्ट रहेगा? आपकी इस परेशानी का समाधान हमारे पास है। आप आज ही अपने बच्चे को जीटी इंस्टीट्यूट में एडमिशन दिला दो। यहाँ आपको मेडिकल के कोर्स कराए जाते हैं, जैसे operation theatre technology, medical lab technology, radiology technicians, dialysis technicians आदि। यहाँ आपको डिग्री और डिप्लोमा कोर्सेज भी मिल जाते हैं और ये यूजीसी अप्रूव्ड है। अधिक जानकारी के लिए स्क्रीन पर दिए नंबर पर कॉल करो या एड्रेस पर विजिट करो।